ายดีพี่น้อง นี่สิพาพี่น้องมาลักปลาโขหลายคน จักสิมีหรือบ่ จักสิเป็นจั่งใด สิเสียงดังแหน่เด้อพี่น้องเด้อ เพราะว่ามันริมถนนใหญ่ อัดกะ 10 อัน เหยื่อขี้ไต้ แล้วก็ยาปรับผ้านุ่ม ไปพี่น้อง ไปใส่นำกัน นี่หลังนี่ก็ใส่ก่อนนะพี่น้องเอ้ย แหกมัน ลองเบิ่ง บ่มีทาง นี่ พี่น้อง พี่น้อง ลักไว้นี่หลังหนึ่ง อาจสิตอนใส่ก็สิบ่ได้ถ่ายให้เบิ่งแหน่ เพราะว่ามันอันนี้หลายล่ะ มันเมื่อมาแหน่ล่ะ ไปพี่น้อง เบิ่งเอาเป็นบางหลังเนาะ ไม้ก็จักสีละ โอ้ย แนวใด มันบ่มีทาง หายากหลาย หก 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 เสียงรถก็บึนบัดบึนบัดอยู่ เอ้ย โอ้ เขามาใส่เด้อบ่ เป็นริมถนน เสียงรถบึนบัดบึนบัดอยู่ โอ้ ตัวนี้ หูมัน โอ้ หูยังใหม่ๆ อยู่ ทางมันก็ไปนี่ นี่ นี่ เดี๋ยวลักวันนี้ นี่เนาะ เดี๋ยวตั้งกล้องก่อนจักหน่อย ได้ ตั้งกล้องก็ยากแท้ๆ โอ้ มือใหม่เนาะพี่น้องเนาะ อย่าว่ากันเถาะพี่น้อง เป็นจั่งใด โอ้ย เสียงรถเนาะ ขอโทษขออภัยนำพี่น้องหลายๆ อาจสิบ่ได้ถ่ายให้เบิ่งหลายเนาะพี่น้องเนาะ ว่ามันสิค่ำเนาะ เอาเด้อ มันหมานเด้อ มันหมานเด้อ บ่ถ่ายแหน่ ตัวบ่ถ่ายแหน่เนาะพี่น้องเนาะ บางเทื่อก็ใส่แล้วก็จั่งถ่ายให้เบิ่งก็ได้ บ่เป็นหยังดอกพี่น้อง ได้ 2-3 บาท น้ำยาปรับผ้านุ่ม ก็บ่เคยเฮ็ดดอกพี่น้อง เพราะว่าเบิ่งในยูทูบเพิ่น มันสิเป็นจั่งใด อย่าเด้อ อย่าเด้อ อ้าว เดี๋ยวมัดไว้ อ่ะ ไม้หนึ่ง โอ้ หอยขวดป้อน โอ้ คือไม่เป็นแป้นมา คือเป็นแป้น อ่ะ สิใส่นี่แหละ คนมาใส่แล้วบ่วะ เนี่ย ไม้เขานี่ เอ้า ใส่แล้วก็จั่งว่ากันเถาะ เอ้ย มันจะได้คือเหื่อแตกล่ะ ประมาณนี้แหละพี่น้อง เนี่ย โอ้ มือใหม่เนาะพี่น้อง หลังหนึ่ง ใส่ไปนี่หลังหนึ่ง ไม้ ไปพี่น้องไป จวดๆ นำกัน หาทางกับหนูกับเมื่อยนะ ไป ใส่ต่อ อ้ คันเทื่อหน้าก็ได้ จนบ่มีอันหม่องสิ อันนี้ หญ้ามันตายเบิด ตัวนะ อ้าด ติโต ควายใหม่ๆ ตัวนี่ เดี๋ยวมันบ่ โอ้ คือมันก็อั้นหูเมียน ออกทางหูแป้วบ่ โอ้ ทางจั่งซี้ก็มีเนาะ มีทางหนูคือกันเนาะแบบนี้ โอ้ ทางมันมา โอ้ คันเทื่อหน้า อ่ะ ขอใส่กรวยนี่ก่อนพี่น้อง หยดขี้ไต้ โอ้ หอม จึ๊บ เป็นจะได้ อู้ ทางกรวยคัก คักแต่ว่า อย่าเอามือเด้อ เอามือเด้ อ่ะ นี่แหละ นี่แหละพี่น้อง เจ้า เป็นจะได้ อ่ะ จั่งว่ากันใหม่ มื้ออื่น พี่น้อง ย่างมาพ้อกรวยนี่ อ่ะ คือบ่เห็นหู หูตัน อันบ่หูมัน ยังเปียกๆ อยู่ เอ้า ขอใส่ก่อนพี่น้อง ตาเบิ่งไปพี่น้อง มือใหม่ เอ้า เดี๋ยว โอ้ พี่น้องเอ้ย สามหลักแดง เมื่อย เหงื่อแตกเลย บ่ส่งหรอก เห็นกรวยบ่มี ใส่มั่วซั่วไปเด้อ จั่งว่ากัน มื้ออื่นนี่บ่แลง บ่แลงบ่ได้มาหรอกพี่น้อง กันมื้ออื่นเช้าแหละ จะได้ก็ฝากเป็นกำลังใจเด้อพี่น้องเด้อ เฮ็ดช่องใหม่ เว้าม่วนๆ บ่หยังก็ขอโทษขออภัยนำพี่น้องหลายๆ บ่ต้องเครียดพี่น้อง เบิ่งเพื่อความบันเทิง บ่ต้องเครียดมัน เครียดหลายมันสิเฒ่าไว เขาว่า แม่นบ่พี่น้อง อ่ะ มื้ออื่นจั่งว่ากันพี่น้อง มื้ออื่นพ้อกัน พี่น้อง สบายดีตอนเช้า ตอนเช้าๆ มายามกับหลักหนู ว่าสิเป็นจั่งใดเนาะ คืนบ่เลยมายามคืน โอ้ ไปพี่น้อง ไปดูนำกัน ตอนเช้าๆ อากาศเย็นๆ หนาวๆ หน่อยๆ หนึ่ง ว่าสิเป็น ว่าสิได้บ่ ยามเช้าๆ ตอนเช้าๆ หลังแรก หลังแรก โอ้ย หลังแรก หลังแรกคือมามิดแท้ หลังแรก หลังแรกก็มิดดีๆ อ่ะ หลังนี้เป็นจั่งใด โอ้ย มามิดเบิ่งควายใหม่ๆ นั่น เบิ่งพี่น้อง ควายใหม่ๆ นะ ป๊าดติโต มันคือบ่ออก กับดัก เอ้ย มิดจีดี มิดเด้หลังนี่ โอ้ย หลังนี่ก็เงียบ เอ้ย นะ ห้อยทางมัน อันนี้อยู่ได้นี่ บ่มีควาย มีตามทาง ห้อยตีนมันซื่อๆ โอ้ย ตายคัก สิได้ขัวอยู่บ่ พี่น้อง สิเสียงดังแหน่เด้อจักหน่อย มันอยู่แคมถนน รถวิ่งไปวิ่งมาอยู่บึนบันบึนบัน ไป รุ่นต่อไปอีก แถวนี้ก็สิฮกๆ แหน่แถวนี้ ริมถนนใหญ่ เสียงรถบึนบันบึนบันอยู่ ริมถนน นี่เขากำลังอันนี้มั้ง กำลังสิตัดหญ้า ไอ้นี่มัดอันหนึ่ง จะได้ มีแต่ตัวมิดๆ แท้นะ นี่ก็เงียบ เพราะว่ามันบ่มีร่องรอยหยังนะ ใส่ แล้วแต่สิใส่ ว่าซั่นซะ ใส่มั่วซั่วไปเด้อ มันหาทางยากหลาย อู้ย เก็บ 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 รุ่นต่อไปอีก ตาย ยามมาหลายหลังแล้ว สี่ห้าหลังแล้ว สองหลังนี่ใกล้ๆ กันเด้อ มันเป็นป่าหญ้าเขาฉีดยามั้ง ตาย มันเอาหาหม่องยากหลาย หาหลักยากหลาย เอ้า หลังนี้โดน แน่ล่ะ เออ เป็นจั่งใด เฮ็ดคืออยู่ ว่าแล้ว เอา ขอปลดก่อนพี่น้อง ตายไกลบ่ได้ จะได้ดาว นึกว่าสิบ่ได้ขัวแล้ว โอ้ โอ้ บ่ใหญ่พี่น้องเอ้ย โอ้ย ตัวใหญ่ บ่ได้ขัวอยู่ นี่ ตั้งใกล้ๆ กันมาเลย เอ้ย เป็นทุ่งนาเขานี่ หาหม่องใส่ก็ยากยาก นี่ยังมาใส่มั่ว โพดนี่เป็นจะได้ โพดนี่แหละมีบังนี่ ห้อยมันอันนี้อยู่ได้นี่ ใช่ล่ะ กับดักไปใช่ล่ะ เอ้า กับดักหาย เฮ้ย กับดักหาย เอ้า กับดักหาย บ่เห็น นี่ ใส่กับดักไปมันนี่ เอ้า ไปใส่ เอ้า คือมาหมุนออบยอบ เอ้า เอ้า คือว่ามีเรือ พี่น้อง นี่ กับดักใส่ไปนี่ เอ้า มาพี่น้อง ขอหาก่อนจักหน่อย เสื้อก็บ่เห็น เอ้ย ยังไงดี เห็นนะพี่น้อง โอ้ หาจนเมื่อย ไหน หงายท้องปะงาง โอ้ ทางมัน ทางมัน โอ้ย เปียกเบิดเนาะ เสียงรถกะบึนบันบึนบันอยู่ โอ้ อ่ะ ขอเก็บก่อน ยังไม่เห็น ข้อจะขาด เอ้ย บ่มีแนวเฮ็ดนั่น ยังกินมัน จะได้หลังนี่เป็นจะได้ โอ้ย แต่เสียดายตัวนั้น มันยังดีเฮ็ดมัน ใส่ละหลังนี่ เฮ้ย มันยังฮ้องอีดอีด เฮ้ย มันยัง มันยังฮ้องอีดอีด กลับหลักอยู่พุ้น นี่ยังฮ้องอีดอีดได้ เฮ้ย อันนี้ก็แฮ้ว เอ้ย มิด หลังนี่ก็เงียบ โอ้ย แต่ว่ามันลัดอยู่เด้นี่ ลัดอยู่ มีหนูบ่ หรือมีหยังเฮ็ด โอ้ย โอ้ย พี่น้องเอ้ย พอสิได้ตื่มกัน พอได้ขั่ว ไปทุ่งนา ดูผลงานพี่น้องเอ้ย หนูน้อยตัวเดียว โอ้ เน่าซ้ำตัวเดียว มันยังได้กิน เสียดายตัวนั้นเด้ โอ้ย มันยังได้กิน งูบ่ได้ตัวหยังบ่ ได้พี่กินสัตว์ บ่เอามันสัตว์ บ่ฮู้ว่ายังกินมัน สรุปว่าได้ตัวเดียวพี่น้อง โอ้ย จะได้ก็ฝากเป็นกำลังใจเด้อพี่น้องเด้อ กำลังเฮ็ดช่องใหม่ เว้าบ่ม่วนหยังก็ขอโทษขออภัยนำพี่น้องหลายๆ ฝากเป็นกำลังใจให้แหน่ เฮ็ดช่องใหม่ เว้าสิผิดสิถืกก็ขอโทษนำพี่น้องหลายๆ ฝากแหน่พี่น้อง ได้อีกตัวหนึ่ง โอ้ย สำหรับคลิปนี้ก็ขอตัวจบเป็นก่อนพี่น้อง เดี๋ยวพ้อกันใหม่คลิปหน้า สบายดีพี่น้อง